កម្មវិធីប្រកួតជើងពានរង្វាន់សហគ្រិនជាតិឆ្នាំ2022វគ្គផ្ដាច់ព្រ័ត្រនៅក្នុងឱកាសនេះយើងរៀបចំឯកសារអស់ហើយក្នុងគណៈកម្មការហើយអស់ណាយើងអាចទៅបានបាទតោះបាទសូមពេលផើទៅមុនគេមកអរគុណបាទសូមអរគុណដូច្នេះសម្រាប់ Fight Canary លេខរៀងទី1នៃវគ្គទី2នៃកម្មវិធីប្រកួតជើងពានរង្វាន់សហគ្រិនជាតិឆ្នាំ2022បាទសូមស្វាគមន៍លោកស្រីសឹងសុផាអញ្ជើញមកពីសាលាតតាខូអេលធីឌីមកពីខេត្តត្បូងឃ្មុំបាទសូមស្វាគមន៍មានប្រណាមីសំណួរបាញ់ជើងមុនហ្នឹងសួរមុនណាកុំឲ្យថាពេលដោយសារយើងជួបវិបត្តិ Covid អញ្ចឹងខ្ញុំជឿថាសេឡាភេបឺនហ្នឹងនឹងជួបឧបសគ្គច្រើនព្រោះតាមខ្ញុំដឹងយើង exported market នាំចេញអញ្ចឹងតើកិច្ចការត្រូវដោះស្រាយជាពិសេសរឿងលក់ហើយរឿងផលិតកម្មហ្នឹងតើយើងដោះស្រាយវាមិនបាទអរគុណអរគុណសំណួរគណៈកម្មការអកបតើនៅក្នុងរយៈពេលកូវីដហ្នឹងគឺយើងមិនអាចធ្វើការនាំចេញបានទេចាដោយសារតែយើងជាផលិតផលមួយថ្មីអញ្ចឹងទីផ្សារមួយថ្មីមែនទែនអញ្ចឹងនៅក្នុងកំឡុងពេលកូវីដហ្នឹងគឺពួកយើងមានធ្វើការពង្រីកនិងពង្រឹងសមត្ថភាពចាក្រុមការងាររបស់យើងហើយនឹងមើលការបន្ថែមទៅលើសវត្ថិភាពចំណីអាហារបន្ថែមទៀតនៅក្នុងកំឡុងពេលកូវីដហ្នឹងចាចំពោះរឿងលក់វិញដោយសារតែក្នុងកំឡុងពេលហ្នឹងគឺថាខាងផ្នែកអ្នកភ្ញៀវហ្នឹងក៏គាត់អត់មានការ order ទេដោយសារតែ sea freight ថ្លៃកប៉ាល់ហ្នឹងគឺឡើងរហូតដល់10ដងឯណោះអញ្ចឹងក្នុងមួយកប៉ាល់គ្រប់តែ10,000ជាងរហូតឡើងដល់10,000ជាងអញ្ចឹងយើងថ្មីអញ្ចឹងភ្ញៀវហ្នឹងគឺគាត់ត្រូវការផ្អាកក្នុងការ order ក្នុងរយៈពេល Covid 2ឆ្នាំហ្នឹងចាអញ្ចឹងយើងមានតែពង្រឹងសមត្ថភាពបន្ថែមនៅក្នុងកំឡុងពេលហ្នឹងដើម្បីរក្សាបាននៅកិច្ចការងារនិងក្រុមការងាររបស់យើងដើម្បីបន្តការងារទៅមុខទៀតចាចាខ្ញុំមានសំណួរមួយដែរពាក់ព័ន្ធទៅនឹងរឿងម្រេចតម្លៃពេលខ្លះពេលដែលចាល់គឺតម្លៃរៀងធូរដល់ពេលដែលខ្វះខាតវិញតម្លៃវាឡើងថ្លៃអីប្រកួតប្រជែងតម្លៃដល់ពេលអញ្ចឹងពេលដែលជួបបញ្ហាតម្លៃគ្រប់គ្រងអត់បានតម្លៃលក់ចេញគឺនៅតែថេរអញ្ចឹងពាក់ព័ន្ធនឹងបញ្ហាហ្នឹងតើយើងដោះស្រាយរបៀបម៉េចដែរចាតកតងទៅនឹងតម្លៃវិញដោយសារតែប្រភេទផលិតផលម្រេចគឺជាប្រភេទគេហៅថាទំនិញ commodity អញ្ចឹងតម្លៃហ្នឹងគឺគេការដាក់តម្លៃពីលើពិភពលោកនោះទេមិនមែននៅពេលដែលការដែលប្រមូលផលគឺវាធ្លាក់ថ្លៃនៅឡើយនោះទេក៏ពិតគឺតម្លៃគឺវាទៅតាមទីផ្សារអញ្ចឹងនៅពេលដែលជាធម្មតាគឺប្រមូលផលនៅក្នុងខែ3អញ្ចឹងតម្លៃទីផ្សារនៅលើពិភពលោកគឺមានការបញ្ជាទិញហ្នឹងគឺវាមានការហិចធ្លាក់ចុះឬក៏ឡើងតាមតែតម្លៃទីផ្សារហើយមួយទៀតគឺគេហៅថាវដ្តមួយឆ្នាំបែរជាប្រហែលជា10ឆ្នាំម្ដងអញ្ចឹងតម្លៃម្រេចគឺវាឡើងចុះទៅតាមហ្នឹងពីព្រោះថាម្រេចមួយគឺជាគ្រឿងទេសដែលសំខាន់មែនទែនមិនដូចផលិតផលដទៃទៀតទេរាល់ក្រុមហ៊ុនរ៉ូស៊ីគ្រឿងទេសទាំងអស់នៅក្នុងរោងចក្រនីមួយៗផលិតផលដែលសំខាន់ជាងគេគឺម្រេចរហូតដល់ 80% ឯណោះអញ្ចឹងតម្លៃទីផ្សារហេតុថាឡើងចុះមែនប៉ុន្តែនៅតែតម្លៃមួយដែលល្អជាង commodity ដទៃពីព្រោះជាផលិតផលមួយដែលមានសក្តានុពលខ្លាំងមែនទែនពីព្រោះมันមានប្រទេសជាច្រើនទេដែលអាចដាំម្រេចបាននៅលើពិភពលោកត្រឹមតែ10ប្រទេស10ប្រទេសប៉ុណ្ណោះចា៎នៅពេលដែលយើងជួបវិបត្តិអញ្ចឹងតាមធម្មតាទីផ្សារតែងប្រឈមហើយម្យ៉ាងទៀតតម្លៃវា fluctuate ខ្ញុំជឿថាយើងប្រឈមខ្លាំងប៉ុន្តែកលេចមកប្រកាន់ផ្ទៃខាងក្នុងវិញតើការគ្រប់គ្រងប្រតិបត្តិការដូចជាចំណាយផ្សេងៗតើយើងមានយុទ្ធសាស្ត្រឬវិធីសាស្ត្របែបណាដើម្បីគ្រប់គ្រងកាលណាចំណូលយើងតិចចំអញ្ចឹងគឺយើងត្រូវគ្រប់គ្រងចំណាយតើមានវិធីសាស្ត្រអីដែលយើងគ្រប់គ្រងចំណាយដើម្បីទប់ទល់នឹងរយៈពេលកំពុងមានវិបត្តិនេះតើតើនឹងការគ្រប់គ្រងចំណាយវិញដោយសារតើការធម្មតា operation ចាប្រតិបត្តិការនៅក្នុងក្រុមហ៊ុននីមួយៗបើគ្មានការលក់ចេញទេវាមាន fixed operation មួយអញ្ចឹងយើងអត់អាចកាត់បន្ថយបានទេឬថាពេលហ្នឹងគឺយើងមានក្រុមការងារដែលគាត់មានប្រាក់ខែមួយហើយចាហើយយើងមានការថ្លៃជួលថ្លៃបង់ភ្លើងអញ្ចឹងយើងមានការតែគាត់ថាវាមានការកាត់បន្ថយដោយសារតែយើងអត់ធ្វើមាន operation ប៉ុន្តែយើងមិនអាចកាត់បន្ថយបានទាំងស្រុងនៅឡើយនោះឡើយទេចាហើយមួយទៀតវិញដែរគឺយើងមានការគេហៅថាបង់ Roll Food Safety and Standard ដែលយើងបង់ជាប្រចាំឆ្នាំហ្នឹងក៏យើងមានការចរចាជាមួយនឹងខាង certifier ហ្នឹងឲ្យគាត់យកយល់នៅក្នុងកំឡុងពេល Covid ហ្នឹងហើយនឹងសុំការចរចាជាមួយនឹងអ្នកជួលផ្ទះចាឲ្យគាត់យកយល់នៅក្នុងកលៈទេសៈហ្នឹងផងដែរចានឹងយើងអាចធ្វើទៅបានខ្ញុំសូមបន្តទៀតយោងតាមប័ណ្ណបង្ហាញនឹងខ្ញុំខុសកាលខ្ញុំផងថាការផ្គត់ផ្គង់ទីផ្សារក្នុងស្រុក 15% អញ្ចឹងហ៎បាទមានន័យថានាំចេញ 85% ប៉ុន្តែចម្លើយមិញថារដូវកូវីដនេះយើងនាំចេញមានបញ្ហាតើភាគរយនៃការផ្គត់ផ្គង់នឹងមានការប្រែប្រួលយ៉ាងដូចម្ដេចបញ្ហាតាំងសំណួរទី1ទី2យើងបាននិយាយថាសេឡាជីផើនេះធ្វើ contract farming ជាមួយកសិករយើងដឹងថាកសិករគាត់ដឹងតែដាំឯងគាត់ដឹងតែដាំមានន័យថាគាត់ដឹងទីផ្សារមិនទេអញ្ចឹងកាលណាយើងមាន contract មកគាត់យើងត្រូវតែទិញគាត់
จ้าเนเปได้ระดับโควิดจังดำเนินการปีบอติในการแจกจ้ายังนอนจีนัดบ้านถ้ายังดอกสไลด์ปัญหาการติดยังยังเป็นได้ยิ่งส้มสไลด์สำนวนที่มุ้ยการได้ยังขนมกำลังเปโควิดนั่งคือสังทาในขนมสระก็แจกจ้าคือสังทาอัดมีการออเดอร์เต้ในการสระนั่งก็อัดมีการออเดอร์ได้นั่งคือท่าวิปปุ่นตะพอบ่อยยังนั่งมันเป็นเจ็บตะพอเมื่อได้จำใบในขนมกำลังเปโควิดนั่งคือไอ้กติงโกหรือกติงไอจ้าสมโพสสำนวนที่ปีวิ่งได้แต่ต้องแต่ในคอนแทรคฟาร์มนิ่งได้ซาแต่ดมบงไล่คือยังทุกการจมูกในสมาคมจากประมวยร้อยกรุซาได้ยังทุกการจมูกยังยังโปรโมตติ้งบีบกวาดจากได้ยังเมื่อตะกะสกอนะได้กวาดจากตะกะสกอความรู้จากได้ซาได้ยังมีนการติ้งสต็อกตกน้องรองจ่าระบายยังน้องจมูกมวยแต่ปัดประกอบสุดไปแต่การออเดอร์ทะเลกระดอยหรือกระไอกระดอยก็ยังเธอมีนสต็อกในขนมไต่ดมใบระซาแค่หาตอนเราไปมีนการออเดอร์ก็ยังมีนสต็อกในขนมกาปลาปลาจ้ายังยังสต็อกจะทอมดานั่นคือถมซามสต๊อกยังยังทุกการของตรัพย์ฟาร์มิงแต่ต้องแต่นักดมไลตีซ่าให้ยังโบกมันเข้มจมูกดังการอันวัด GAP โปรแกรมหรือกกลดับเพียบล้อเราโหดดับพรำหนักดับเพียรอยดังการทุกกองตะขังฟาร์มิงนั่งเป็นใต้ในครุ่นชั้นนำทำไมนี้ไปซาเป็นยมตัวบ้านคอนทรัคปีแค่ตอนเนี่ยติ้งในประเทศเวียดนามเราโหดดับเอาปอนตาวเนี่ยน้องจังเยอะดังทุกคอนทรัคฟาร์มิงประธานเตียดให้ประชาชนยังจกใจมาปอนตาวนั่งกับประเทศหนึ่งอินกฤษเราโหดดับปีปอนตาวเนี่ยน้องจ้าจังเมนเลยท่าก็ลองมอกมาเลยนั่งยังสต็อกขนาดออเดอร์มาปอนตาวปีปอนตาวนี่คือจะสัญญาไม่ได้จ้าสัญญาจังเมนเลยท่าแข็งยังกรุบกรอบเต้โดยซาไต่ประเทศเวียดนามคือชัดยิ่งเหมือนเต้นจังยิ่งอาจเพื่อการโปรโมตติ้งให้นักเพื่อการจังขนมไทยดีกว่ายิ่งทางด้านท่ายิ่งเป็นน้องจังที่ก็ลองมาแต่ยิ่งมันจะคอนแทคจมวยฟาร์มเออร์จังเป็นท่ากันตั้งมาจนวันยิ่งอัดอันดับวันจังไงพี่ยมอันดับวัดจ้าปัจจัยยิ่งอันดับวัดโดยซาไต่ขนมกำลังเปย์โควิดนั้นยิ่งกับมันจอจ้าจมวยหนึ่งกัดสิโกได้ยิ่งติ้งแต่ประเทศพอนะได้ยิ่งกระทำวิสวัตถีเหมือนเต้นจ้าให้ตีซามาเร็ววิ่งมันท่าไต่กองตราอัดเมียนเต้คือแต่ตามเอาไว้ได้ยังมีสมรรถภาพยังเฟอร์คอนทราคฟาร์มิงมันไม่ยังเฟอร์ออฟฟิศสมัติเพียเต้ขยมไอติงดับเต้าขยมเธอดับเต้าจากขยมเต้ไอติงปีเต้าขยมเธอปีเต้ามาเรกโซมาเรกฮอมไม่จังเต้คือขยมอดไอมีเย่พวกปีสมัติเพียจ้าแบบสมสัวปตอแบบสมรู้ใครเต้แต่ใส่ลาไปเพิ่มตีตั้งในใครตะบงขมมแบบนี้จ้าสับไงนี่คือยังเบียนกรมบนมาเรกจราอันให้ยังเบียนสมาคมเบียนสาปอนเบียนสาคมอิจราอันจังนะจีกับดัดดบบอใส่ลาไปเพิ่มนั้นโยธาอย่างไม่ประสันแต่ยังเบียนสมาคมเมียนดูเชียสมาคมบริษัทนักแข่งกับโปได้ให้ทำดูเชียไอ้นู้ให้ยังเมียนดูเชียนักแข่งดูเกอรี่แต่ก็ก้องก็พายยังดังทายยังเมียนได้แต่เชียกุมดัตเตลาเปเปอร์นั่นก็ตาสมาคมตามจองบานได้ท่าการเดินสมาคมตามแข่งมวยหรือก็เมียนแต่สมาคมรวมมวยตำแหน่งบริจีตกัมพูชีจ้าโอ้คุณสนุกกับปัดรอทั้งไงนั่นคือยังมีเจสหฟอนบริกรรมบริจีหายจ้าเครื่องเต้นั่งบริกรรมบริจีแต่ยมจีอนุปเทียนในครั้งสหฟอนน้องพองได้เจ้าก้าเงี้ยหล่อเจ้าก้าหล่อเมนเต้แต่ยังบังการบานในสมาคมหรือกับสหคมในตามบังแค่ในมวยในมวยแต่ยังไอ้ประโมดมในปอร์เมียนบริจีตังบูลบานมันทากระปดมันทาตังบังเซจังยังไอ้กระดับปอร์เมียนบานแต่มวยจังสหฟอนคือเจี๊ยจ้าชัดมวยแต่กดเอากระดับแต่เลือปอร์เมียนนั้นตึงเนี่ยผลัดตึงเนี่ยใช้คือกดในขนมสหกรณ์ตึงออกจ้าตึงสมาคมไปตึงออกจ้าจึงอันนั้นชื่อมันต้องปรมีนมวยได้สำคัญเป็นต้นในขนมวิสัยบริกรรมไปเชียร์บ่อยยืงไม่เป็นอาสวัสดีนะอันนี้มันจริงมันจริงกูแต่ส่วนส่วนที่เรื่องเพื่อการศึกษาเกิดไปเวงจะต่อคนต่อใจสมนุสุธาจะปอนปูมาได้ปองไงยังเมียนอ่อนดีทำเถิดที่หรือก็อาจจะก่อนเปิดตามปีนี้แต่ต้นตอนอ่อนดีวิ่งกับปัตเตอร์ยังบานบังการในกิจการท่ายังโกนน้องนั่นคือมันไปเกี่ยวกับนั่นคือยังบางสายอันนั้นเทคโนโลยีดับใบเสียหรือปูนั่งให้ยมบานจูดทางอะโครนอมิสกดบานเสียแต่เลออ่อนดีนั่งได้ปัจจัยโปรเจกต์นั่นตัวบานอาไปซาติโควิดให้ยังกับบานรีเซิร์ชเพื่อการสร้างชื่อคือเคยทำปูจะบอกทำไมยังได้หายทำมาได้ปลายนั่งคือปุ้ยได้ล้อจิงเก๋มาเปรียบเทียบจมูกน้องปุ้ยมาริกไบมาริกมาเลหรือก็มาริกนิวเลนหรือก็มาริกอินเดียจ้ะคือยังมันเฟอร์ได้ปั้นใต้ยังต้องบรรโตเฟอร์ติดต่อไปยังของซ้ำดีปอนไปได้ยังในจกใจเลยภายในกาต้องบรรโตนี่แต่ชีวิ้งเปียบอลชียังปลาชีกับโปชีออแกนิกปลาเทโกเดมาได้หรืออัปเดตยังปลาคลาได้ปั้นใต้มินกับน็อตจ้ะยังปลาชีกับโปได้ขนมสหกรมนั้นคือยังมินกาสหกาจมูกน้ององกาบังเรียนกสิโกเอาใจปลาชีกับโปจ้ะได้เอาไว้ได้กดมินในขนมบอลกดนั้นกดโยตัดเฟอร์ชีกับโปนำไปมาเฟอร์ดักนึงมาเร็วเองจ้ะจุนจุบอนที่เฟอร์ชีบุกเฉียดแบบญี่ปุ่นบางยังนอมโจ้ภายประมรอยอะไรยังทั่วทั่วนั้นออกทำรอยอาจมาเรียนยมช่วยเรียนบ้างอ๋อคนจอนยมมันแตะตรง
บัดเราจะจัดออกมาสำสูงใช้กันไกลนะทีมวยยังไทยเมียนคอนทราฟามิงเอาไว้ได้ตัวนี้ตัวเลือกคอนทราฟามิงพอยังดำไปตัวนี้ตัวเริ่มไลติงมาเรียกนะพี่กินนะครับโจรมตัวนี้อยู่มวยยังอะไรช่วยสั่นเดือดสั่นตัวสำคัญยังมีถ้าตื่นได้ซาแต่ยังมีกรงการเงี้ยตัวตัวคอยมวยเตี้ยยังพูดการจมวยนังองค์แก่ได้กู้จะได้กดพูดเจียอันยากระดาษจะโครงการพูดคอนทราฟามิงนั่งแต่เลยนี้ก็ยังมีคันจีเดียกดบานโจรมโครงการช่วยพูดคอนทราฟามิงนั่งดอกได้โอเคมุติเดียการปกติใจในขนมบอลอาเซียนการปกติใจมาได้เนี่ยพวกในขนมอาเซียนประดับมาได้ช่วยขณีปัญหาประชมใส่คณะจะมวยประเทศจีนขางในขนมอาเซียนปัญหาโน้มมาได้ใจหนึ่งแต่ต้องแต่นั่งปัญหาประชมแต่มวยกดแต่ยงกระโดดไงนั่งคือแต่ดำไล่มวยกดจ้าขอบคุณจังบาสมขอบคุณดอกกัญญาสังสุภาบาสมเจ้ากัญญาตะการตีกันไล่บาสมเลยน้องปอสต์บาสมเตรียมไปกับจนเลยเรียงตีปีคือโลกโชติที่อันเจ้าหมกปีกลมหุ่นมาเฟสมิลหมกปีคาดตะไคร่บาสมสวากุมបាទសាធិធម្មម្ដងទៀតសូមគោរពគណៈកម្មការអលោកលោកស្រីទីក្រុងខេត្តខ្ញុំមកពីកសិដ្ឋានគិរីសួរដែលមានទីតាំងនៅភ្នំសំអៅស្រុកបទីខេត្តតាកែវបាទចា៎ខ្ញុំសូមមុនគេហ្មងតើចា៎បងពាក់ព័ន្ធទៅនឹងខាងគិរីសួរយើងធ្វើម៉េចឲ្យមុខរបរនេះអាចទៅជានិរន្តរ៍បានពួកខ្ញុំឃើញគោនាំចូលចា៎ដល់ពេលហើយទៅស្មៅក៏យើងនាំចូលយកមកចិញ្ចឹមបន្ទាប់មកទៅបានយើងចែកចាយយើងពឹងពាក់ទៅលើដៃគូឲ្យគេជួយចែកចាយឲ្យទៀតអញ្ចឹងណាបងអញ្ចឹងបើឧបមាថាមានបញ្ហាអីគោនឹងមានបញ្ហាកើតឡើងទៅចង្វាក់ផលិតកម្មមានបញ្ហាដែរហើយស្មៅយើងនាំចូលក្រៅពីស្មៅនាំចូលនឹងចែកដំក្អៅពេកអីពេកទៅមានបញ្ហាទៅនឹងបងដោះស្រាយយ៉ាងម៉េចវិញចាអរគុណបាទសូមអរគុណក៏ប៉ុន្តែនៅកសិដ្ឋានរបស់យើងអ្វីៗទាំងអស់យើងសឹងតែធ្វើខ្លួនឯងទាំងអស់លើកលែងតែការចែកចាយលើផលិតផលរបស់យើងប៉ុន្តែដូចជាស្មៅស្មៅយើងដាំនៅកសិដ្ឋានរបស់យើងផ្ទាល់គឺយើងបំពាក់នៅប្រព័ន្ធទំនើបបំផុតយើងអត់ពឹងផ្អែកទៅលើអាកាសធាតុទេនៅកន្លែងយើងគឺយើងមានប្រព័ន្ធ private យើងប្រើម៉ាស៊ីនទំនើបប្រព័ន្ធស្រោចស្រពទំនើបគឺធានានៅចំណីអាហាររបស់គោបានគោនិយាយទៅជាក់ស្ដែង business ក្នុងជំនាញជីវិតគឺពិបាកណាស់យើងមិនអាចបដ ாய் ឲ្យវាទៅដល់អត់ចំណីបានទេមួយទៀតចំណីគោសម្រាប់គោផ្ទាល់ខ្ញុំជម្រាបថាគោពូជដែលគោយកទៅដោះហ្នឹងមួយឆ្នាំវាមានកូនមួយហើយមួយឆ្នាំកូនមួយហ្នឹងគឺកូនហ្នឹងរយៈពេល13ខែយើងអាចខ្លាយវាទៅជាព្រោះវាទៅជាមេបានក្នុងគោរបស់យើងយើងមានប្រព័ន្ធគ្រប់គ្រងគឺមាន chipនេះគឺឈីបនៃកោជើងជើងគោរបស់យើងយើងមានប្រកម្មវិធីវាក់សាំងត្រឹមត្រូវគោរបស់យើងវាអត់ស្ងឈឺទេវាគ្រាន់តែដេកច្រើនពេកវាដើរច្រើនពេកក៏វាដាក់តិចពេកវាស៊ីតិចពេកជើងប្រព័ន្ធឈីបនេះគឺ alert ទៅក្នុង system ហើយ system ហ្នឹងនៅពេលដែលវាដើរទៅងុយទឹកវាត្រឡប់មកវិញគឺជាប់កោនៅកន្លែងទ្វារទៅមន្ទីរពេទ្យភ្លាមជើងយើងមានប្រព័ន្ធគ្រប់គ្រងច្បាស់លាស់ដើម្បីធានាថាសុខភាពគោយើងល្អក្នុងការយកប្រដោះទៀតសោតទៀតដោះទៀតសោតគឺយើងឃើញថានៅពេលដែលប្រដោះអត់ល្អគឺនេះ mini lab ប្រដោះដែលអត់ល្អគឺវា automatic reject វាទៅបំទៅបំពុងមួយផ្សេងវាអត់ចូលក្នុងធុងទេបាទអញ្ចឹងហើយមួយទៀតការគ្រប់គ្រងទីតាគឺយើងមិនបម្លែងទេយើងឲ្យតែអតិថិជនដៃគូរបស់យើងគាត់ជាអ្នកចែកចាយប៉ុន្តែយើងគ្រងលើ marketing លើ branding ទាំងអស់បាទនេះយើងអាចធានាថានិរន្តរភាពរបស់ក្រុមហ៊ុនយើងបាទបាទអរគុណហើយធម្មតាហើយចំណីអាហារហូបច្រើនក៏វាបញ្ហាហូបតិចក៏វាគ្រប់អញ្ចឹងចំពោះទៅដោះគោហ្នឹងបើយើងមើលពីនិន្នាការឥឡូវពាក់ព័ន្ធជាមួយនឹងអាហារូបត្ថម្ភមានអ្នកធាត់ហ្នឹងច្រើនមានអ្នកលើសឈាមហ្នឹងច្រើនមានអ្នកលើសជាតិកក៏ច្រើនលើសខ្លាញ់ក៏ច្រើនកាំងបេះដូងស្លាប់ដាច់សរសៃឈាមខួរក្បាលក៏ច្រើនដែរសំណួរសួរថាតើយើងមានបយលទេពីរឿងនុយទីសៀងអាហារូបត្ថម្ភថាកម្រិតប្រមាណដែលយើងគួរទទួលទានហើយកម្រិតប្រមាណដែលគួរតែកុំឲ្យវាលើសដើម្បីសុខភាពល្អបាទក៏ប៉ុតចំណីអាហារទៅដោះគោមិនតែប្រទេសយើងមួយទេដោយសារប្រទេសមួយប្រទេសយើងគឺប្រទេសដែលញ៉ាំទឹកដោះគោតិចជាងគេបំផុតនៅក្នុងអាស៊ីយើងប្រជាជនយើងមួយឆ្នាំញ៉ាំតាមកន្លែងដែលតាមដែលមានគឺម្នាក់ញ៉ាំតែ5លីត្រទេក្នុងមួយឆ្នាំប្រទេសដូចនៅវៀតណាមនៅថៃនៅអីរហូតដល់40លីត្រដល់80លីត្រអញ្ចឹងទឹកដោះគោឬក៏យ៉ាអ៊ូរបស់យើងហ្នឹងគឺជាផលិតផលដែលមានកៅ nutrition សារធាតុចិញ្ចឹមរាងកាយយើងល្អបំផុតដើម្បីបែងចែកថាតើយើងគួរញ៉ាំប្រភេទអីមុននឹង presentation របស់ខ្ញុំខ្ញុំបានជម្រាបហើយថាយើងគួរតែញ៉ាំទឹកដោះគោដែលចេញពីកសិដ្ឋានចង់និយាយថាទឹកដោះកន្លែងណាដែលមានផលិតដោយគោដោយមានគោកុំញ៉ាំទឹកដោះគោដែលចេញពីរោងចក្រអត់មានគោទេមានទឹកដោះលក់ហើយមួយទៀតត្រូវញ៉ាំទឹកដោះគោសោះសុទ្ធហើយញ៉ាំលក្ខណៈជាប៉ាសរ៉ៃមៀលកុំញ៉ាំទឹកដោះគោដែរដាក់កំប៉ុងអាខាងក្រៅហើយដាក់ទុកនឹងក្រៅបាន6ខែហើយថាទឹកដោះគោស្រស់ដែរនោះអញ្ចឹងយើងត្រូវដឹងថាប្រភេទទឹកដោះគោណាត្រូវញ៉ាំហើយញ៉ាំប្រភេទជ្រើសរើសប្រភេទទឹកដោះគោណាញ៉ាំក្នុងករណីដែលគេបងគាត់ថាគេតើយើងគួរញ៉ាំប្រភេទអីក្នុងនោះយើងមានជម្រើសច្រើនគឺ
ือตัวเต๋อเคยังมีฟูแฟตฟูแฟตสำหรับเนี่ยเด็กเม้งเม้งก็โจจัดเกียรติคลังเกียรติไอจานเนี่ยเด็กข้าวเธออายุจ้าเต๋อก็ดังท่าก็เธอการเกียรติคลังเต้ยังมีสโรแฟตอ่ะกอดหรือก็เนี่ยเธอทอมได้ตัวเต๋อโอเคกอดย้ำเด็กสโรแฟตก็กอดตัวต้องติดกับเวกเดียวเป๊กหรือก็ฟูแฟตก็ทั้งบัญชีคลังเฉินเป๊กจะกอดย้ำใบเพริ่ยแฟตจึงยังมีจุ่มเรอไอกอดในมวยในมวยไทยขนมก็เพรสเซนเทชันบอลย้ำก็ย้ำบอลประโยชน์ฮะกอดพูดแต่ย้ำประเภทตะดอกโกไอตามเวกาเวนั่งอายุระบากอดบอกคุณเชิญมโหบาฮะหรือก็เพศเจ้าตามธรรมดาวีไอวิจิฟัสมูวิให้เป็นยามที่ก็วิจิจมน้อยมวยหรือซาบะซึ่งจีเมียนปัญหาการหลังตากรมหุ่นเมียนจุดซาหรือก็เมียนวิธีนาคาปากกาใบหนักนะดอกเมกาเพียคอปเปอร์อิมิสมอคุณก็พัฒนาโกระบายเยิ้มยื่นเถื่อการตามตามสว่างกัดได้ผลลัพธ์ได้เมียนคนเพียบละอ้อชอบไงปัญญมบานตัวตัวนั้นชิลิพีฮาซับนั่งแอปSSC Food Safety System Certificate ដែលជា Certificate ចុងក្រោយដែលវាខ្លាំងជាង ISO ដែលគ្រប់គ្រងតាំងពី Supplier Supplier របស់ខ្ញុំដល់អត់មាន Certificate ខ្ញុំអត់ទិញបានទេរហូតទៅដល់អតិថិជនទៅដល់កូនខ្ញុំដឹកចេញពីរោងចក្រដឹកចេញពី Distributor ដោយមិនមានទូតជាមិនអាចដឹកចេញបានទេអញ្ចឹងយើង Control ជា Step 1ហើយសម្ពោធទឹកដល់កូនរបស់យើងទីសោចំពោះទឹកដល់កូនយើងបោះទីសោគឺនៅពេលដែលនៅពេលដែលដំណាក់ការនីមួយនីមួយតម្រាំតែបងបានដកតកោមកដល់ផឹកយើងមានធ្វើតេស្ត5ដងនៅពេលដែលបឺតម្ដង reject មិន reject ទី2នៅពេលដែលចូលមិនចូលប៉ាសវ៉ាយយើងធ្វើតេស្តម្ដងទៀតនៅពេលប៉ាសវ៉ាយយើងធ្វើតេស្តម្ដងទៀត24យើងធ្វើតេស្តម្ដងទៀត48ម៉ោងយើងធ្វើតេស្តម្ដងទៀតយើងមានការទទួលខុសត្រូវខ្ពស់ចំពោះអតិថិជនដែលផឹកផលិតផលរបស់យើងយើង investment មិនមួយថ្ងៃទេយើងមាន investment ធំអញ្ចឹងយើងព្យាយាមពៀលនៅ confidence មួយនៅជំនឿជឿជាក់មួយថាយើងជាផលិតផលក្នុងស្រុកប៉ុន្តែមានគុណភាពនិង standard លើអ្នកដទៃដោយសារយើងប្រើប្រាស់ប្រព័ន្ធទីកតេសចុងក្រោយសូមអរគុណខ្ញុំបន្តតែជាតទៅមួយសំណួរហ្នឹងយើងមានប្រព័ន្ធគ្រប់គ្រងគុណភាពល្អហើយបើយៈថាហេតុណាមួយតែកើតឡើងដោយចៃដន្យឬក៏កើតឡើងដោយបកការឯណាមួយតាមលិចតាម social media ឧទាហរណ៍ទៅលើបញ្ហាសុខភាពណាមួយយល់ឃើញតាមរបស់អ្នក consumer តើយុទ្ធសាស្ត្រក្នុងការការពារ corporate image corporate branding របស់យើងតើយើងមានយុទ្ធសាស្ត្រសម្រាប់ទប់ស្កាត់នឹងការបកការទៅលើ corporate image របស់ក្រុមហ៊ុនបាទអរគុណច្រើនការកន្លងមកផុតទៅរហូតដល់ពេលនេះតាមរបាយការណ៍គឺទឹកដោះគោគឺទឹកដោះគោគឺជាអាហាររូបត្ថម្ភដែលល្អជាងគេបំផុតมันតាន់មានប្របាយការណ៍ណាមួយថាញ៉ាំទឹកដោះគោវាខូចសុខភាពទេលើកលែងតែទឹកដោះគោនឹងធ្វើចេញពីម្សៅឬក៏ធ្វើចេញពីស្អីផ្សេងទៀតខុសពីគោគឺទឹកដោះគោរបស់យើងគឺចេញពីគោហើយការថែទាំគោការឲ្យចំណីគោការអីគឺយើងមានប្រព័ន្ធគ្រប់គ្រងយើងច្បាស់លាស់អញ្ចឹងបើថាយើងមានមោទនភាពនិងយើងមាន confidence ខ្លួនឯងហើយយើងត្រូវទទួលខុសត្រូវចំពោះការអតិជនទាំងអស់ដែលញ៉ាំមានបញ្ហាអីយើងរត់យើងមានធ្លាប់មានដំណន់ COVID ឧទាហរណ៍ខ្ញុំឧទាហរណ៍ COVID ក៏យកទឹកដោះគោយើងទៅក៏ដាក់នៅទូតកក់គាត់ប្រទេសក៏ដាក់នៅទ្វារហើយក្នុងទូតកក់គាត់ពេញទៅដល់បន្លែអញ្ចឹងទៅដល់ពូយើងឆាប់ខូចបាទបាទប៉ណ្ណឹងបានណាមានវិញ្ញាសួររៀនបាទខ្ញុំសួរខ្លីខ្លីឆ្នាំខ្លីខ្លីខ្ញុំដឹងថាសក់ខ្មែរយើងកាលណាញឹមគូគឺអត់មានប្រព័ន្ធ ecosystem និង supply chain ទេឧបសគ្គនៃការនាំចំណីចូលអ្វីខ្លះនៃការនាំចំណីចូលពីបរទេសជាឧបសគ្គសម្រាប់ក្រុមហ៊ុនគ្រីស៊ូឆ្លើយខ្លីខ្លីបាទបើកកើតចំណីភាគច្រើនគឺ 60% យើងផលិតខ្លួនឯងហើយ 30% ទៀតយើងទិញក្នុងស្រុកហើយ 10% ទៀតយើងនាំចូលអ្វីដែលយើងជាក្រុមហ៊ុនធំយើងត្រូវធ្វើ contract ជាមួយក្រុមហ៊ុន supplier រយៈពេល1ឆ្នាំឬរយៈពេលវែងជាងនឹងដើម្បីធានាក្រុមហ៊ុនទាំងអស់នឹងធានាថាអាចគ្រប់គ្រងឲ្យយើងគ្រប់អញ្ចឹងយើងអត់មានបញ្ហាទេគ្រាន់តែពេលខ្លះសម័យ COVID លើការប្រែប្រួលដំណើរការទៅមួយទៀតមាន research ឃើញថានៅក្នុងការនាំចូលរបស់គួរមានប្រមាណប្រភេទហើយផលិតថ្លៃដើមរបស់យើងបើប្រៀបធៀបមួយការនាំចូលមានជួបឧបសគ្គអ្វីខ្លះបាទក៏ប៉ុន្តែដល់គួរដែលដូចយើង pasteurizer យើងអត់មានទេនាំចូលយើងច្រើននាំចូល UHT មានប៉ុន្តែដាក់ក្នុងកប៉ុង pasteurizer ជឿខ្លាចដោយតម្លៃរបស់គេវាថោកជាងយើងប៉ុន្តែដោយសារការអប់រំរបស់យើងទៅអតិថិជនគាត់យល់ដឹងពីផលិតផលញ៉ាំទឹកដោះគោ pasteurizer គឺរបស់យើងអត់មានបញ្ហាលើទីផ្សារទេបាទយើងឃើញមាន fresh dutch meal ដែរដែលជា fresh meal ដូចគ្នាប៉ុន្តែជាឧបសគ្គនៃការធ្វើអាជីវកម្មទឹកដោះគោ fresh meal តើសប្តាហ៍ថ្ងៃនេះប្រឈមនឹងការនាំចូលជាមួយនឹងការបងពុនតើយើងមានត្រូវការជំនួយពលរដ្ឋាភិបាលជួយស្អីដើម្បីធ្វើដំណើរផលិតផលក្នុងស្រុកដែរទេបាទចូលកន្លងមកយើងបានធ្វើការជាមួយនឹងក្រសួងឧស្សាហកម្មនិងក្រសួងកសិកម្មដើម្បីគាត់ជួយផ្សព្វផ្សាយនៅផលិតផលដែលរបស់យើងដូចជាទឹកដោះគោសុទ្ធស្រស់ហ្នឹងដើម្បីឲ្យតែជនយល់ដឹងពីការផឹកទឹកដោះគោដូចជារបស់គួរដែលនាំចូលមកវាមិនមែនជាទឹកដោះគោសុទ្ធវាធ្វើជា power base វាជាទឹកដោះគោដែលធ្វើពីម្សៅអីហ្នឹងធ្វើឲ្យវាមិនល្អដោយអាទឹកដោះគោយើងដែលពេញពីគោទេនៅក្នុង
การงานประตอบกระทรวงเมียงโกบ่มนองบังริจการจำโกจมวยกัดกอกหน้าโต้ดำใบโจมกุดกงสับการพักลุ่นได้ในที่บัดกลองสไลด์บอกย้อมยังบันปลาเพชรนำนำไปแต่โกยืงนำไปแต่ตัดดอกเล็กออกมาเพลิดยืงดังสากาจมวยปีจีจนออกปัดจิ้งจำตัดดอกนั้นแต่ยืงรอไงยืงโยกรรมกอในในดำบันจะยืงเต้ในดำบันจะยืงเต้จังออกมันยืงนำปัดโกไอ้กอดปัดจิ้งจำปัดจิกเต้กอดใครยืงนำติงตัดดอกโกไปกอดมือวิ่งนั่งเกี่ยววิสันบอกยืงแต่แต่ยืงใครยืงดังเป็นโกกาดอกอ่อไปยืงในท้องที่นี้บ่าบ่าวคนจันบ่าวคนชราบ่าบ่าวสมอคนตลกโชว์ตะที่บ่าวสมจริงโลกตะการที่กันไล่บ่าวสมมันต่อเตอร์ไปขานในรีเลยเรียงตีใบคือลูกใส่ตีมวยเกี้ยเจอมอฟีสักเรียบพลัดตะสดไปไปอ้ำในรีชนีพนุ่มเป็นบ่าวสมสวากุลสมจับประตาบ่าวนี่คือสมกระดกจังหวัดสุราษฎร์จิตไม่ดาลไอกระดามโลกจังเตี้ยโลกตะใส่กันกรรมการกระดูกจีอังวิธีทางมูลนี่คือตรีมวยเกี้ยคือจิตประเทศภายในน้องเจ้งในสักเรียบพลัดตะสดไปไปอ้ำดำเนินติดตั้งในจอมเจ้ารีชนีพนุ่มเป็นให้นี่คือสมสวากุลในรอจำนวนระบบคณะกรรมการสมอคุณบัญชีนักกรรมการยังไงตอนนี้กรมหุ้นรงการกุ้งโกรงประปวนอภิบาลกิจว่ายังเรียบจอมตามระเบียบนาใบจ้าอคุณบกุลแล้วขนมกรมหุ้นไปประอมยังได้มีบุคลากรไปโดนหาตำแหน่งนั่งคือยังมีเรียบจอมจิตบอลอภิบาลกิจตามระยะออกในเชื้อสัญชาติบางยังยังมีประธานยังมีซีโอยังมีอาร์ซิสเซนต์ให้ประต่อมายังมีดับประมุ่ยดิพันแมนบุญเทียนจังแล้วขนมดิพันแมนบุญมุ้ยก็ยังมีแฮดิพันแมนให้หนังคีเพอร์เซนยังเฮาเนี่ยก็มันเนี่ยตะปีเนี่ยนำไปออมประกอบในยังชิรุ่งคือยังมีออกในเชื้อสัญชาติในขนมกรมหุ้นบางยังยงตามบัตรมงคลยังลืมท่าจำนวนจำนวนมาให้ผมประเมินหรือก็ปีร้อยเจ็ดสิบวันนั้นต้องอยากเป็นนะมุชนะไม่เหมือนกันอัตเตลูกูเออลูกูอัตติจะหลังไหมจะไปไปอัมลูกูนั่นไงยมจังสมตัวอัมปีกากรุ๊ปรองโดยที่นี้โดยสาขาคังไปไปอัมบังการล่างต่อยด็อกเตอร์เชียงไงจ้ะเอียงนั่นไงนั่นไงดับไปให้จังคังไงเคยมีน้องดิจัตเตลโควิดนี่คือมีแผนการน้องกาผลัดน้ำโควิดหรือก็น้ำเป็นจอเจ็ดคลังน้ำตักนมแอมน้ำเลือดชิมชอบประสนาบัดด็อกเตอร์อัตเนอร์ตายังมีเนี่ยน้ำบรรโตเป็นแต่ละการเงินนั่งดับไปเมกชัวร์แทนการเงินนั่งเลยบรรตอมีผลิตภัณฑ์ทำไมดับใบเลือดไอไอเปไปอมดาวเลือดตีบซาบานโฮดบานจ้าจ้าจ้าในขยมสมองก้นเฉาเนี่ยบ้องสมแบบสมดุลทำปัดสมดุลนั่งวิจิสมดุลสำคัญสมแบบกรมหงยืงปีโควิดจิตชาเลนมุ้ยนักน้องจำน้อมชาเลนเซมเซนเตียสมแบบยืงกรมหงยืงกับบ้านกัดกู้ไปจำนวนยังได้เดาซาตลกกู้กับวินใบจำนะไฮกอดสเตอร์ไตรตรายปีกรมหงยืงจียังบานเรียบจ้อมนายขังขนมบ่อยยืงคือตามดิพันเป็นบ่อยยืงคือยังมีซีนีแมนเจอร์ได้ยังโปรโมทกวาดเตจีบอร์ดเมมเบอร์บ่อยยืงให้ได้ปกกวาดนั่งคือทั่วเลือกเล่นจากการสำหรับจัดสำคัญเหมือนเต้นดิจิกาอินเวสต์บันไทม์แต่เลือกเกียร์แต่ยังถกกาอัพรูปไปลูกปูไฮแคลแต่ปีนั้นในตามดิพันมันมวยมวยโดยยังยังจุ่มหยิบชูนช่างคือยังเป็นคีสตาร์บ่อยเยอะให้หนังยังเป็นบุกกระลอกออมคีสตาร์บ่อยเยอะเตียนดับใบกาเปียบปีกาทัวร์บําเพ็ญการเงินบ่อยเยอะอัตราจะตามเวิร์กโปรเซสบ่อยเยอะให้ถึงยี่บ้านท่ากรมหุ่นเยอะหนังเป็นสแตนเนเบลิตี้ไปต่อแต่เทียบจุ่มใบชีอัพรูปวัตถุมีนลูกปูกับดาวในประเทศกัมพูชาเยอะมากง่ายสำหรับมนุษย์ประมาณนี้จำนวนที่ปีถ้าน้ำคล้ายๆเมียนปัญหาไว้คลาดอสังคมหนึ่งดอเศรษฐกิจใช่เอาคนละครูสำหรับตัวเลขจะบ้านรัวปีท่าน้ำคล้ายๆสำหรับมนุษย์ประมาณนี้สำหรับเนียงพิมพ์ตัวเกือบมีตัวเลขจะบ้านรัวแต่ปัจจัยจิตตัวเติร์ดน้ำคล้ายๆมันสำหรับเพลียงๆเต้เลิกเล่นแต่น้ำปนช่างตัวเลขนี่เนียงพิมพ์ก็อัดดังไปจำนวนเจี๊ยละดังซาแต่เยอะมันตันนันไอ้ที่ข้างนั่งให้มีอย่างเต้นน้ำคล้ายๆบัสูตับปะปอลไอ้คลาดแต่ดอสังคมยังปะปอลชราปะปอลแต่ดอตีมวยคือสกปรกเพียบไปเชียร์จนยืนประเชโกนขมิ้งเราหดตาดำเหมือนลูกชาโกนขมิ้งแต่สำคัญไปปลุกวัดคือเชียร์ตุ่มแปลงสนองหรือไส้บะเซนเชียร์สกปรกบกวัดตรตรมหรือก็โคตรขาดโดยสารตะกาปลาปลาน้ำคือปฏิมินปัญหาเหมือนเต้นแต่เราสังคมเชียร์ยืนตั้งมูลให้ดูทำไมนี่จังดูปอดระเบียดดันยืนเล็กลางจังคือทนำดีได้กวัดใจในอ่ะเฟรดก็นอมเติร์นโดนในที่ได้จิตทนำได้อับมินสอบฉบับอับมินดีเนสจังเวทเวอร์ขมิ้งหกสิบเนี่ยสลับโดยสารตะกาปลาปลาน้ำจังคือพอปะก้อนในทนำคลายเปลี่ยนจ้ะให้ทิ้งปีก็แตะตรงชีวิตนักเศรษฐกิจแต่เชียร์บอยยืนคือพี่โปรแกรมน่ะได้มีทนำคล้ายๆไปยังจังเหมือนจังก็ยังขาดจำหน่ายกิจการในทนำได้มีคุณภาพบ่อยยังได้มาสักเรียนจับเชือกผูกจังแต่ต้องทนงอันตีมาต้องตาไปอมยังอาใจมันได้มาเด็ดฟันไม่ที่ได้ใจมันได้ตัวอันตีนั่งอย่างหนึ่งได้การรบคืนไม่นั่งอา
ายดมเล็กบานได้ครับจ้าเอาของคุณลูกคุณสมัยไปอมยื่นโดยสารแต่ไปอมอาจับตกหาจีกรมหุ่นประชาชนจีมุ้ยโดยสารแต่ยื่นผลัดจีนำแปดอันจังจีตุเตอร์การจำหน่ายแต่เลือกออนดีคือปีพิโรยในจำนวนบางยื่นจ้ายื่นพัดเอาแต่เลือกออนดีให้เมียงที่ออนดีบางยื่นคือกดอัดสายชิลล์ในฟอร์มีรูปผมมนทำไมทำไมจีประจำโดยจีนำตักนมไปนำไอเดียยื่นกับปงนั่งกรงเช่นในชั้นนำคอยนะโดยสารแต่ยื่นมีได้กู้สหการบางยื่นในสังกับปู่ให้นางในบารังในสังกับปู่ยื่นสหการจีมุ้ยนางเซปให้นางในบารังยื่นสหการจีมุ้ยนางคางเด็ดโพสีพวกกดช่วยพวกยื่นขนมกาสักซาปีฟอร์มีขนมกาแต่แซมพอขนมกาพิซซ่าขี้ดำใบอิ่มฟูฟอร์มีบางยื่นเอาการแต่ละอปีปีมาจุ่มน้อนแต่มาจุ่มน้อนปีมังไงแต่มังไงจ้ะบ้าเอาคนไม่เป็นอะไรไม่ตึมดูดีเลยบอสยำบ้าเอาคนฉันชาติใครจมูกยำกุมดนับเพียบขนมเนียมจีขมายได้ยื่นประเทศกัมพูชีประเทศกัมพูชาอายุมีสมรรถเพียบขนมกาประดับต้นนอมเจงจำนวนที่มุ่ยตาปัทโทเดน้ำยังโยปีไกลสับซัดแต่มุ่ยก่อต่างอ่อนนั้นปัทโทเดน้ำเมียนประดับนอมประเทศกัมพูชีจ้าลูกคุยสมัยหงจะพนำแปดบอยงคือนอมโจวัทโทเดน้ำแต่งสร้องปีกลายประเทศยังนอมโจปีเอรอบดูจีบขังบรังปีขังสังกปูปีจันบ้านเอาคนยันมามุ่ยเตียนไปอมมาจอดต่างอ่อนนั้นบ้านโจปตังในประเทศนักลายสมัยที่พนำแปดยังอ่ะมึงโจปตังแต่ความแต่ยังโจเครียดมากลูกคุยเครื่องมันในขนมอมโอซีสกมายหรือมุกอบเตเซนเซนเตียนยังโจบานในอมโอซีสกมายให้หนึ่งยังโจบานในประเทศฟิลิปปินส์ฟิลิปปินส์มันอมโอซีนี่อันนั้นคือโจปะตองใช่ๆมันจะโจปะตองในฟิลิปปินส์ใช่ๆเบิกเมียนปะตองในประเทศนำมือเกมไอ้ขนมจันยูโรใช่ตีปีเอาไว้ในกูบกูไปเจนเนบอไปอมผลิตภัณฑ์ผสมงอพิกินน้ำมุ้ยตามปฏิบัติอมกูบกูไปเจนมินชอนยังในขนมสก๊อตและขนมสก๊อตนี้ไอ้ให้นางผลิตภัณฑ์ได้น้อมโจลบรรทัดผลิตภัณฑ์ในผลิตในขนมสก๊อตบะทิบชิมูนังเยอะคือคุณภาพบะยิ่งว่าบัดเกดเอาซาตามยังเมื่อแต่เลยฟีดแบ็กเราบอกคัสเตอร์ก็โดยจีจำนายทีมซาบะยิ่งแต่สก๊อตไม้ของจะผลิตน้ำมินปมบุญของจะบรรทัดจำนายทีมซาบะเป็ดอมสมัยขนมสก๊อตไม้คือ50เพียรูขนมชนะอมของจะต่างคนหนึ่งให้สมัยได้กูปกูปิเจนปิเคลสก๊อตยังมินทนำปะรังทนำปะรังบริษัทจีเยิ้งเทียบจมูกทนำปะรังคือยังมินเปรียบเลยเก๋ดาวซาแต่คนอภิบยังชนุทนำปะรังบ้านบรรทัดแต่หลายบะยิ่งทูชิงเก๋คนหนึ่งปีให้บะเทียบจมูกนั่งทนำยังมินได้กูปกูปิเจนเทียบโดยจีการนอมโจคลาได้มันสลบจับนั่งก็จีปัญหาบะยิ่งได้ออกคนจานมุ่ยเด็ดยังเคยตานอมเจนจากการบ่ายมาภายไปเตะปัตย์ในมาการทิ้งสารจิตจงกรอยปรามชนำนั้นใครได้มันจีนนอมเตะไปเตะจีนเลื่อนมุนให้เคยปรามชนำจงกรอยไม่จีนนอมมาไปเตะกำปองอาบวอดโดยจีนลาวในภูมิในบกตีขณะให้ได้มันจีนยืนนอมเตะไปเตะในกราวิ่งใช่ลูกคุณวิจารณ์ตรงสำคัญหนึ่งได้กู้สกาบอยยืนลูกคุณผู้ยืนจับปามนอมจีนกับบงตะไปเตะกีเน่ตั้งปีชนำปีปอนปีการชนวนนั่งยืนมันโจตะขนมตีปซารอดมาปะเตะกีเน่คอยมากไปยืนปากกาจีบันไดกันเนี่ยตะน้องชิมวนได้กู้ใจใจไปยืนในปะเตะบารังจึงให้บันยืนไอ้นอมเชิงเตะตีปซาปลอกปลอกนั่งมนนั่งตีปซาได้เนื้อจัดคางยืนให้ไม่ยั้งตีปซาจัดคางยืนก็ยังอัดตอนเราบันได้กู้ได้เกอสักกาชิมวนยืนในโครงการนอมเชิงได้ซาแตะตรงชิมวนน้องเชลเลนมูจำนวนโดยที่ไม่นี่โดยคางยืนเชื่อมตั้งแตะตรงตะคางเวียดนามปันไดยังเป็นเชลเลนคลาคลาโดยที่ฉบับในสก๊อตได้เกอลิมิตการจอบปีที่นำบอยยืนนั่งให้กับโดยที่แบรนด์ perceptionสำหรับปีชีชนเวียดนามมาเลยประเทศบอยยืนขอบคุณจันมวยเตียนสับไงนอมใจมองคนเนี่ยน้องเชียร์มังคนเดลูกคุณลูกน้องสลบจบคนมาเด้จ้ามินฝาดเมนไปอมเมนกูบ่มน้องสาขาวัฒนธรรมบ้านอเมย์ปลดอัดสัตว์กดกงตือครูซาได้เมียนจีเพียบไกรกรอได้ตามมันแยกเลือกเลงคนไหนจ้ายังปัจจัยความโตปัจจัยตายแต่บ้านไปอมเมนกูการแบบนึงแหละจ้าปัจจัยรองจำนาคาสาขาชิบุรีรัฐธรรมบาลจีนในเอาแต่เมียนกาให้นาคาปดาลกาสมัยปุยยังกันนักกูได้เดสายยังมือไอดีพีชนะปีปอนด์ปราบปีปอนด์ไปปราบไปน้องสัตว์เวียนมันจีฟูดอินดัสทรีปันไดอาจจะเจมรัฐบาลอเมย์เพกองหนังสระโปประเทศกัมพูชียังดังให้ทานนอมสดโจสั่งแต่เลือกไปการสเปียโดยกองยังที่นี่ดำไปช่วยสปอร์ตจีจนขึ้นมาได้เสริมมีจีเพียบกุกร้อนกูได้เลือกตัดจันในนามมือกระทำบ้านดำไปความตัวกุกองสดโปยังกระทำสดไปอ้ำคือมีคนเรียบร้อยจ้าบังกระตัวสกอลรับกระตัวสกอลยังกระทำไปเกี่ยวกับมือนั้นนะเอาคนจะได้ไหมจ้าเอาคนชนสมประทายปีเลยจำนวนลูกคู่สมัยปอมีนั่งทางยกยมจีกระมวลปลัดสับปัจจิมินสบายจัดเหม็นแทนไปผัวฟังง่ายโดยลูกคู่มีประสานจังทนำน้อมโจบอยยังคือกลายสปีพีโรยให้ทนำในปลัดน้องสก็คือเขาบอกแต่ผมใบพีโรยในติปซาบอยยังในจังหวัดเซนจิยังไอสักการ์ชิมือเรียตทับปีบาบ้านยังกระทำวิปัจจัยเอากระทมสมัยติปซาขนมวิสัยสักการ์ขนมสก็บอยยังคนจะได้มีเป็นนามิตนูเดนมีนักกรรมการมีอะไรบ้างเอาคนยังไม่ต้องสู้ที่จุ่มบอยยังทนำคลายคลายนั้นไม่เมียนจำหลายมือถ้าเกิดสปีเพียร้อยยังไงแต่ของเกิดสปีเพียร้อยนั่นเป็นเมียคลายคลายมาได้จังสมนุ่มเมียนปีโซธานิยมในธนามคลายคลายนั้นนิยมในเวียนไม่หาถัดธนามคลายคลายสมนุ่มตีปีถ้าบ่าเยิ้งแต่ตัวเตี้ยน่ะธนามคลายคลายนั่นวิโจตะดองขลุ่นนั่นเป็นเธอตกไม่คลาเป็นเมียนปัญหาไอ้คลา
บันยาเกมอยเล็บทนามคลายคลายเอาคนลูกทนามคลายคลายจีรุ่มคือจะทนามได้อับมีนจอบัญชีการเนื้อกระซูงสกัดปีบานนั่งเยจีรุ่มปอคือยังเมื่อเลิกอับได้เคยมีนสนามวิญญาณเลยวิญญาณเลิกอับไปนั่งแกจะทนามคลายคลายให้ทนามคลายคลายบ้านจีรุ่มตัวเตี้ยมีมีนหานิภัยเหม็นแต่ดาวซาแต่ทนามนั่งอับมันฉลองกัดการตรุปนัดคนอับพีไปกระซูงไงจังโดยเฉพาะการในทนามดีได้ยมชมีบชูลูกหูใหม่จังคือจะทนามคลายคลายจังสาบีมีนสาระทิศปอยมุ้ยนักน้องสาระทิศขนาดคลังเหมือนเดิมจังขนมกันในเดี๋ยวยังย้ำทนามดาวมีนวิญญาณหรือทนามคลายคลายนึกว่าไอ้ปะปอสกปรกยังตามอย่าสาธิตโต้โต้แต่แกบันทรุปนัดก่อนอภิมนักนงประมูลทนามนังจ้าจังอ๋อสำนวนสอดปรามบินตีทนามคลายคลายมันทำเดิมมีนบัดไอ้ทำเถิดเต้คือมาเชียร์ประเดี๋ยวนึกว่าติดเชียงเอาไว้แต่ในของสตองดาอันนั้นมวยนะไอ้ที่พีกันนะวิกูโยดังทำคลายคลายกันนะวิโจคลุนเยอะวิทเวอร์ปูลให้วิทเวอร์รีสิสแตนต์แต่หนึ่งเมโรแต่หนึ่งไอ้เซนเซนแต่ไงกล่าวได้เยอะไอ้หนึ่งสลับบานได้ง่ายขอบคุณบาสมขอบคุณนอลกใส่ที่เมื่อกี้บาสมเจอในการตีกันไลน์บาสที่บรรทัดที่คือไปกับจนเลยเรียงตีบุ้นคือลูกห้าช่อนั่นเจอมาปีกัสตันบุ้นเลยมาปีขาดบรรทัดกรีบาสมสวากุลบาปเจือหนึ่งดวงส่งมากรุบขณะกันแพ้ให้ส่งมากรุบมากรุบนะครับบาปรอมแต่งมุจฉาสหกรรมทั้งอ้อทั้งบางจรุ่นมาครองกันเทนี่แล้วขยมบาปชั่วห้าช้อนเจือสถาปนิกสถานบนร้อยดาวมอกปีกให้มันโดกรีบาให้ส่งมามีนเจือสำนวนลำใบขยมหนึ่งดาวเจือจำลายบรรทันจุนบาเอาคนจองสัวห้าช้อนเอาไว้ตั้งจิตอุปสรรคทุ่มยิงกีน้องเกิดกาเงียบบ่รู้ได้กอบบ่จิตจิตกรรมกับลองเมาហើយតើមានយុទ្ធសាស្ត្រអីខ្លះដើម្បីដោះស្រាយបញ្ហាប្រឈមធំៗនឹងបាទអរគុណបាទអរគុណសម្រាប់សំណួរតកតងទៅនឹងឧបសគ្គធំធំសម្រាប់ខ្ញុំគិតថាឧបសគ្គវាមិនមែនជាបញ្ហាទេបាទអ្វីដែលជាបញ្ហានោះគឺការរៀបចំផែនការរួចរាល់នៅក្នុងការត្រៀមនៅក្នុងការធ្វើហើយខ្ញុំឧទាហរណ៍ថាយើងជួបបញ្ហាច្រើនលើបញ្ហាថវិកានៅក្នុងការពរិច្ចលើផ្នែកផ្សេងផ្សេងអញ្ចឹងគឺយើងដឹងមុនថាក្នុងមួយខែគឺយើងបានត្រៀមនៅចំនួនប៉ុណ្ណាឬក៏យើងអាចផលិតបានប៉ុណ្ណាហើយយើងគិតកណនីចំណេញហើយហើយយើងបានត្រៀមលុយនឹងដើម្បីទុកនៅក្នុងការវិនិយោគសម្រាប់ពរិច្ចបន្ថែមទៀតបាទអរគុណបាទសម្រាប់បញ្ហាផ្សេងផ្សេងទៀតតកតងទៅនឹងតកតងទៅនឹងជំនាញបច្ចេកទេសដូចជាអត់មានជាបញ្ហាទេព្រោះខ្ញុំបានប្រឡូកច្រើនលើវិស័យនឹងហើយហើយសំខាន់គឺឲ្យតែដាក់ចិត្តធ្វើហើយយើងរៀបផែនការច្បាស់លាស់គឺយើងអាចរៀនឌីរួចហើយបាទអរគុណយោងតាមបទបង្ហាញការចំសัตว์នឹងច្រើនមែនទែនបាទតាំងពីសัตว์ជើង4ដល់បកងបកាគឺមានក្អែបអីទៀតចង់សួរថាតើជាចម្បងផ្ដោតលើសត្វអីបាទអរគុណលោកគ្រូបច្ចុប្បន្ននេះដោយសារតម្រូវការតកតងទៅនឹងផ្នែកដែលត្រូវការខ្លាំងជាងគេគឺពូជមន់ស្រែបាទអញ្ចឹងតកតងពូជមន់ស្រែហើយនឹងខ្យងបាទហើយបច្ចុប្បន្ននេះគឺតម្រូវការពីរហ្នឹងគឺខ្ពស់មែនទែនក្នុងមួយខែយើងអាចផលិតរហូតដល់ជិត 200,000 កូននៅក្នុងការផ្គត់ផ្គង់ពូជចែកទូទាំងប្រទេសកម្ពុជាហើយបូកជាមួយនឹងផ្នែកត្រីផងដែរបាទអរគុណបាទមន់ចេញពីមន់ស្រែទៅខ្យងត្រីតែម្ដងបាទបាទយើងចាប់ដើមពីគ្មានដីទៅដី1ហិកតាព្រោះអីវិសាលភាពបែបហ្នឹងមានន័យថាធនធានជាពិសេសដីហ្នឹងគឺធំមែនទែនហើយបច្ចុប្បន្នមានប៉ុណ្ណាហើយអនាគតទៅជាធំប៉ុណ្ណាបាទអរគុណតកតងតំណឹងយើងចាប់ដើមដំបូងដោយគ្មានដីពីព្រោះពីមុនគឺយើងបានខ្ញុំធ្វើការសហការផ្ទាល់ជាមួយនឹងតកតងនឹងមន្ទីរបរិស្ថានខេត្តហើយយើងមានដីរបស់រដ្ឋនៅខាងមណ្ឌលគិរីហើយយើងចាប់ដើមសាកល្បងចំមេមន់មួយហើយនឹងបានមន់មួយហើយរហូតទៅដល់យើងចំលើកដំបូងគឺជួបហានិភ័យហើយគេក៏បានប្រអប់ខ្ញុំតាំងរៀនផ្នែកកសិកម្មមិនក៏ចាំមន់ទាំងចេះតែងាប់អញ្ចឹងក៏ខ្ញុំបានតាំងចិត្តហើយខ្ញុំបានស្រាវជ្រាវហើយខ្ញុំបានប្រឡូកលើការជំនាញហ្នឹងគឺទូទាំង25ខេត្តក្រុងហើយឈៀងទៅក្រៅប្រទេសទៀតដើម្បីរកកន្លឹះហើយបន្តមកទៀតបានយើងចាប់ដើមគឺថាមន់របស់យើងចាប់ដើមកោតច្រើនមែនទែនហើយយើងអាចនៅដីរបស់រដ្ឋទីទេគឺយើងត្រូវបោះទីតាំងដើម្បីសាងសង់អគារឲ្យរឹងមាំដើម្បីឲ្យមាននិរន្តរភាពបន្តមកទៀតគឺយើងចាប់ដើមពង្រីកពូជនឹងតែម្ដងហើយបច្ចុប្បន្ននេះគឺយើងចាប់ដើមនៅលើដីមហិច្ឆតាប៉ុន្តែអ្វីដែលយើងមានច្រើនគឺយើងមានបងប្អូនដែលជាសមាជិកសហព័ន្ធចិញ្ចឹមមាន់ស្រែនៅប្រទេសកម្ពុជាក៏ដូចជាសមាជិកសហព័ន្ធវិស័យកម្ពុជានឹងគឺគាត់បានរៀនពីខ្ញុំទៅទស្សនកិច្ចកន្លែងខ្ញុំហើយគាត់ធ្វើជុំកាផ្នែកខ្លះគឺគាត់ធ្វើច្រើនជាងខ្ញុំតែម្ដងដោយសារគាត់ផ្ដោតសំខាន់តែមួយមុខឬក៏ពីរមុខឲ្យខ្ញុំច្រើនអញ្ចឹងរាល់ទីផ្សារគឺខ្ញុំជាអ្នកសម្របសម្រួលហើយបរិញ្ញាបត្រគាត់ចេះលក់ហើយនៅសល់កម្រិតណាគឺខ្ញុំជួយសម្របសម្រួលលក់ទ
ประกันที่ซาตัวแต่งไปตามขายกล่องเอายังมีแผนการเตรียมตะลึได้ดับหายตาเรานี่คือยังกำปองแต่เรียบจำหายดับหายตานั่นคือยังดาวสำคัญแต่ในหน้าได้ยังรอบานจมโนชั้นหายเต้าเดินดำเล่ากะแต่ที่ชนหายเหมือนปักบอลแต่ชนสำหรับกะบอลโฟเต้บ่าเอาคนละคนบ่าซุ่มซัวประต้อบ่าจมพัวสัตว์โดยจีบองบานจมชั้นจักโดยจีสัตว์มวันไอตาบองมีนปัญหาอัตมีบสัตว์ได้นอมโจปีกไรได้ทำมีนคอนฟลิกต์ไอยมวยแข่งไกลอัตจมพัวการกดกงพิซาต้องส่งบอกบ่าเอาคนสำหรับสัตว์โดยจีบานจมเรียบจูนมุนยังคือยังจูบมุนตัวบงคือยังตายแต่จูบปัญหาปัญหาตามอย่างบอดไปซอดมาเยอะเลยซายังเปล่าวิธีสั่งมวยคือยังจึงจำสัตว์อย่างใบโครงการทอมาเชียดให้หนึ่งใบไปเชียร์จังสัตว์คลาสคือยังเปล่าทอมาเชียดมาร้อยเพียร้อยให้สัตว์คลาสคือยังบ่อนไทม์เนอร์ประเภทว่าสั่งใบไปเชียร์สั่งดำใบตุกให้ดำใบแต่เนื้อท่ากาศทานบอกยังคือยังดังให้ทานดังเมียนเหมือนโจมมือรอปอนรอเหมือนบาดเจียงรอคายรอชนะจังคือยังบานเตรียมเนอร์ประเภทกระทาตาว่าสั่งหรือก็ประเภททั้งนำใบทอมาเชียดพ้องจะในใบทอมาเชียดพ้องรวมซ้อมเชียร์มวยหนึ่งว่าสั่งใบไปเชียร์สั่งดำใบเตรียมกาปีสัตว์บอกยังยังจบตั้งสมนุบอกไอ้ดำบ้องจังสัวแทะมุกระบอนั่งประมาณชั่นนำไหมบาดอักุนสมรับมุกระบอนี่คือยังจับดำตะโบนขนมชั่นนำปีปอนดับประมุ่ยฟันนะมุนนั่งคือขยมบานเจงกับโลกเลยวิสัยกาศกรรมดาวเทรนสมรับบองโอนวิจิกาศก็ตูเตียงหมดพยายามขายกล้องให้ยมบานจองกล้องกับนัดสำคัญจับปีชั่นนำปีปอนดับประมุ่ยระหดมาดาวเปลนี่คือยมบานวิบวัดถึงเลื่อนในซาปีมุนคือยังเลยทัวร์กาสหกาจุ่มมวยหนึ่งยังเคยยืนที่ท่าทัวร์กาอ้อยองกาปนาแล้วนี่ยมได้คลุ้นประกาศจิกาศหันคนนั้นคือยังยมจังชอบมวยสนุนน้ำตาได้ซาเคยอยากเป็นประมุ่ยชั่นนำได้มวยหัตตาเนื้อมวยหัตตาอย่างนั้นนะจ่าตีมวยตีปีจำสัตว์นั่งจานประเภทแมนเตนช้อนคลังให้จำในมุกระบอนั่งยมเมื่อเคยเบียดด้วยท่าจับชายโดยซาท่าเตสจอพ้องผลัดจำในพ้องฉันจำสัตว์ลวกพ้องให้ด้วยท่าไปขบประเภทจังแล้วขนมได้มวยดอกจังเอียดสบายแต่กะไรจำก็เงี้ยไงสบายตีซาก็เห็นยมเมื่อตื้อนะจ่าเคยมีช้อนแมนเตนมองจังการกรุบกรองนั่งเบียนปัญหาไอ้กะลังออกได้บ้างจ่าบ้าเอาคนนะสำหรับสมโนบ้าแต่โตนั่งการกรุบกรองคือตายแต่จูปัญหาบ้าเชี่ยวมันพอเตะเลยไปบัวสัตว์ยังดังหายการนาปะโดเนี่ยกรุบกรองมือไทยสัตว์คือสัตว์มีปัญหาเพลียมปะโดจุ่มในคือสัตว์มีปัญหาเพลียมอากาศเทียบปลายปลุยมันแต่คือมีปัญหาเพลียมให้แต่ตอนในสายยังมันตั้งแต่เลือดต่างอ่อนนั่งให้บันยังมีปัจจัยกระเตยหรือก็วิธีสร้างในโครงการกรุบกรองสัตว์ไอ้สมนุ่มมาประตอบมือเทียบคือแต่ตอนนั่งให้ได้มันจะยังเลยแต่จับดามได้มหัดมุนตัวบงคือยังจับดามไปเพื่อการสารบอลเลือดได้รวดกลายมายังปฏิทินเลือดกระบาดได้บานมาภายแม่ไอ้กลายมาคือยังปฏิกบาดได้เราโฮจะโดนสายสมัยไอ้กลายมาปฏิบานมาหัดไอ้แผงกาบอยังคือนั่งปฏิต่อใบชนามเทียนในดอกหัดตะเลิบได้ได้ดอกหัดเทียนเนี่ยครับจอมมึงสมนุนลูกจุ่มเตียงพวกไหนจังยังมีกำร้องปุ่งริชอาชีพการบอยังตาแผงกาไปนันซิงยังรีบจอมใบงานไหนบ้านเอาคนสำรามสมนุนบ้านแต่โตนั่งแผงกาแต่โตนั่งแผงกาวินิจโยคือยังบานเตรียมหายหายในครั้งนั้นคือแต่โตนั่งตีมือคือยังบานรีบจอมภายในประปอนกิฮาตารอดบ้าบ้าให้นั่งแบบผ่าประเภทรายนี้ก็ยังบานเตรียมกระจับเลยบ้านดำใบเตรียมติงได้ตีมือให้ตีปีคือเตรียมกาสางสองให้ตีใบคือเตรียมวินิจโยคให้ครั้งนั้นคือยังมีกาควักฮัดในกระจับถ่ายกาปันได้กาฮานวัดเชียจุ่มเฮียนคือยังทุ่มติดตามภายในกาได้ยังรอจุ่มโนบ้านขนมขายมาขายให้ยังเอสติเมตขนมหมดชั้นน้ำดำใบปริตเลอร่วงหรือก็การทานได้ยังเตรียมปริตในได้ดอกหัดประต่อเทียนบ้านฉันแผนการฝ่ายนั้นซึ่งคือยังมาโดยเพื่อร้อยจึงดีกรมหุ้นหรือก็ยังกึศอย่างไรนะแผนการคือยังเตรียมมันเตรียมตัดปีกรมหุ้นได้ไปโฟกัสแสงสองบ่ใบชั้นน้ำมีลื่นฉันคือยังนั่งปุ่งเริงแตะตรงแต่นั่งเกยชั่วโมงหรือก็แก้ซับไซด์หรือตีซานอ่ะคลางแมนเทนไอประต่อมาทิศคือยังนั่งดักกับใจตัวตีมือคือตัวตามท่านนั้นถึงเนี้ยคือให้มันเตรียมตัดฝ่ายนั้นคือยังบานดักใบกู้บ่ามีในไอกวาดโจหุ้นหรือก็กวาดดักกระจบโยประมาณห้าใบធ្វើការសហការគ្នាឲ្យផលិតចាយចាយពូជសត្វហ្នឹងទូទាំង25ខេត្តក្រុងខ្ញុំមើលទៅរឿងចិញ្ចឹមសត្វហ្នឹងដូចជាច្រើនមុខអញ្ចឹងឲ្យមានហានិភ័យខ្ពស់ហើយមិនធ្លាប់ឃើញគេចិញ្ចឹមអញ្ចឹងដែរដល់ពេលមានបញ្ហាម្ដងទៅអស់
อ๋อลิงในอาจังเคยกะเสร็จทานบูนหอยนั้นลงมาเลียยังไงจอยเวหล่อสมนุสุธาบานกระเดธาประเภทหน้าดักจมูกประเภทหน้ากรมหน้าดักจมูกกรมหน้าผัวบะเปรวีเอพิเดมีหรือกับปังเดมีมาดองมาดองไปถึงงบออกมองเบียกูแต่กระเปลี่ยนเหล่าตั้งหรืออย่างไม่ไอ้กับบานกระหอยนั้นสมนุติมวยสมนุติปีธายังได้สนับตั้งแต่เช่มันไอ้นั้นหล่อไอ้ปัญญาเมียนสหกาจมูกแต่ละกะเสกามไปเรียบจากการดองหรือกลายจำเนียนนะได้เกเมนอันนั้งผู้มนุษย์ยังดังมันอ้อได้ไปทอมเชียนนั่งนั่งน้าไปแตะตรงเมื่อน้าได้เราให้เอาไว้แต่กาเปียคือกาเปียฮันิภัยนั่งเถอะเราวิธีเกือบแบบอย่างกิบิไซคือได้เถอะดักได้ไล่ปีขณีหรือก็วัดสังก็เหมือนครบครองในเมียนแผ่นกายดำไปอ่ะนั่งวิ่งอายุเวงี้มาเอาคนครูสำหรับในสัตว์มวยมวยคือยังใหญ่ได้ปีขณีมีในทางภายในสัตว์ขนมตึกคือยังเรียบปอนอังในมาภายในเซยภายในบ่าเซยได้จีภายในสำคัญคือยืนเรียบดักมาภายในเซ็งไอ้ภายในสัตว์จักรบาลคือยืนเรียบดักมาภายในเซ็งจังภายในจังอ้อคือตระบาลเรียบจำเซ็งเซ็งที่นี้ไอ้นักลงนั้นคือยืนเพื่อเฉลี่ยกับเมล็ดกันนะไอ้โกสิสต์มีในทางยืนบ่มราวพอไปย่อยไอ้ที่นี้ตะเวนตะม้าดำไปอ่ะตะเนียท่าสัตว์บางยืนคือมันจูปันฮะที่มุ้ยคือยืนผลลัพธ์จุ่มในดอยครูนไอ้ไอ้เตะโตนึงกาไก่ชั้นในจุ่มในดอยครูนไอ้ไอ้นักลงนั้นคือยืนดังสาธิตสำคัญนะได้เต้าจุยสัตว์ในมุ้ยตามภายในนั้นไอ้ที่นี้มีในทางตุ้บใบจีเมียนยูโจอย่างไม่กระด้อยคือสัตว์นั่งเฉียนให้เปย์ได้เมียนปังฮะคือบกกลึกเนี่ยครบครองแต่อ้อนั่นคือกวาดหนึ่งดังหายกวาดหนึ่งเรียกามาขย่มหายขย่มหนึ่งเมียนวิธีซักจุบประจมเพลียมเพลียมหน่อยไหมเฉียนท่าสัตว์มาเยอะอ่ะเมียนปังฮะหายมวยเทียบเตะตองตอนนั้นสมรู้ประตูมวยเทียบเตะตองตอนนั้นกาสหกาเมียนได้ปัจจุบันนี้คือยังบานเจาะไก่ปลอมเปลี่ยนจมวยสกอร์วิจิไลจมวยสกอร์วิจิไลกาสกัมโดยเจสกอร์วิจิไลกับปงแจมหายสกอร์วิจิไลทบงส่วนมาจำนวนปีในสาระสำคัญได้นะกระทำบุญโดยมาในกระทำบุญโดยหมกเอากระทำกระทำบุญโดยนั่นก่อนแต่จีนเนี่ยสาวเชียวหรือมือก็จีนเนี่ยผลิตจีคอมเมอร์เชลช่วยจีบในกิจกรรมตีมวยนะพวกยมือเต้แหลกขนาดจีนเนี่ยสาวเชียวมาจีนเนี่ยผลิตนี่ตีปีสมบัติได้ขนมกาผลิตจำไหนตีใบโรไทยดำเคยเนี่ยขนาดช่วยจำรอกระเบียบหนึ่งมาเอาคนก็ตีมุ้ยแตะตองตอนนั้นกาผลัดจุ่มไหนคือยังได้ซายังดำเราก็เชื่อต่างอ่อนนั่งจังกาผลัดจุ่มไหนคืองี้สุดบ่มพอดไอได้ซาจุ่มไหนคลาสคือแต่ปีทั้งไงก็คือไอประมูลบานรอบรอยกับโหลบานเบียดเราเลื่อนเงินเต็มไอสมนุมุ้ยเทียบแตะตองนั่งกาผลัดมีในท่านกนกนั่งคือยังทัวปัดเอามีในท่าสัตว์แต่ยังผู้ยังบานดักกูดาวแต่เตะสิจ้อจังคือเต่าแต่เมียนสัตว์ได้ดำใบเกตมือให้มุ้ยเทียบคือแตะตองตอนนั่งกาผลัดในบ่าไซนั่งคือยังบานมอนสแลนคือยังเตรียมผลัดบานชนะนำไปกดกงทีมซานขนมสระขนมปฏิกรรมไปเชียงพังแดงในความประทายมันจังบานไทยยืงเหม็นจีนเนี่ยเธอคอมมอนโซ่ตะลือต่างอ่อนนังตีเธอถึงแบบเป็นจ้อไอ้นังจีนเนี่ยสไลด์ชีเดียวไหมเนี่ยผลัดปูสัตว์ผลัดปูสัตว์มาชีเดียวไงมาผลัดปูสัตว์ฝรั่งชีเดียวให้ใจแรงต้องมันแรงสังคมมาผลัดคนผมผลัดสมองคนนั่นลงฮัทชอบผลัดสมสมเลยออฟออสัตต์ต่อมาជាបឋមជាថ្មីម្ដងទៀតខ្ញុំបាទសូមគោរពគណៈកម្មការនិងអង្គវេទិកាទាំងមូលជាទីគោរពខ្ញុំបាទឈ្មោះអ៊ុយជេងហេងជាស្ថាបនិកសហគ្រាសកែច្នៃផ្លែឈើដែលមានទីតាំងផលិតនៅក្នុងក្រុងបាត់ដំបងយោងតាមបទបង្ហាញយើងថាយើងមាន sales revenue ពី70,000-27,000អាហ្នឹងក្នុងរយៈពេលណាខែឬក៏ឆ្នាំបាទសូមអរគុណលោកគ្រូចំពោះសំណួរនេះគឺជាតំណែងដែលយើងរំពឹងថាឆ្នាំក្រោយគឺយើងនឹងទទួលបានចំណូលកើនដល់$270,000ក្នុងរយៈពេល1ឆ្នាំចុងមានន័យថាយើងរំពឹងថាវាឡើងដល់នោះបាទបាទចុះសម័យ Covid កន្លងមកពី2020ដល់ពី2022នោះតំណែងមិនដែរបាទសូមអរគុណចំពោះនៅក្នុងបរិបទ Covid Navita ផលិតផលរបស់ខ្ញុំគឺយើងបាញ់ឈ្មោះតម្រង់ទៅកាន់ទីផ្សារកោដៅដែលមានប្រជាជននៅក្នុងតំបន់ដែលគាត់មានចំណូលមធ្យមហើយនៅតំបន់ជាធំធំតែដោយឡែកកូវីដទីផ្សារកោដៅរបស់យើងទាំងអស់នោះគឺត្រូវបានបិទបាទអញ្ចឹងរយៈពេល3ខែ4ខែដំបូងនៅក្នុងខែ3 4 5នៅក្នុងឆ្នាំ2021ហ្នឹងគឺអាជីវកម្មរបស់ខ្ញុំពុំទទួលបានចំណូលទេប៉ុន្តែយើងធ្វើការផ្លាស់ប្ដូរផលិតផលរបស់យើងយើងធ្វើការបន្ថែមផលិតផលថ្មីមួយទៀតបានន័យថាក្រុមហ៊ុនយើងធ្វើការកែច្នៃផលិតផលថ្មីមួយដែលត្រូវជាមួយនឹងតម្រូវការរបស់ប្រជាជននៅក្នុងតំបន់គឺយើងបានធ្វើការកែច្នៃនៅមានប៉ៃលិននេះឡើងដែលមានរសជាតិឆ្ងាញ់ហើយតម្លៃក៏ប្រកួតប្រជែងជាមួយនឹងផលិតផលនាំចូលហើយចំពោះផលិតផលថ្មីមួយនេះគឺយើងទទួលបានការគាំទ្រខ្លាំងមែនតើដែលអាចធ្វើឲ្យក្រុមហ៊ុន survive បាននៅក្នុងឆ្នាំ2021បាទបងបងមើលនៅក្នុង slide នេះឃើញថាផលិតផលមួយចំនួនយើងបានចូលទៅតាម supermarket តាម mall អីណាលក្ខខណ្ឌមិនដែរនៅពេលដែលចូលជាងយើងមានន័យថាយ
ើងមានការតឹងតែងទៅហោដូចម៉ាក្រូអញ្ចឹងផលិតផលថៃមានដូចគ្នាដែរចំណុចពេលដែលចូលមានដូចថាលក្ខខណ្ឌតម្បាំងអីតឹងតែងទៅនៅពេលដែលចូលដូចជា Eon អីជាដើមអញ្ចឹងសូមអរគុណសម្រាប់សំណួរបងភាពតឹងតែងតែតែមានខ្លះឲ្យបងនេសាទី1យើងជាផលិតផលថ្មីអញ្ចឹងធម្មតាម្ចាស់ផ្សារអាជីវកម្មណាក៏គាត់តែងតែសម្លឹងឃើញតាក់ចំណេញមកគាត់ច្រើនជាងយើងដែរអញ្ចឹងសម្រាប់ខ្ញុំគឺខ្ញុំជួបផលពិបាកដំបូងដែរបាទគឺយើងធ្វើការតាក់ទងទៅគាត់ច្រើនដងដែរហើយយើងបានផ្ញើ sample យើងទៅឲ្យគាត់តេស្តបាទចំពោះផ្សារទំនើបខ្លះក៏បាត់ឈឹងទៅតែយើងមិនបោះបង់ទេបាទយើងនៅតែព្យាយាមតំណាក់តំណងគាត់រហូតឲ្យយើងអាចទទួលបានជោគជ័យហើយចំពោះលក្ខន្តិកៈគឺខាងក្រុមហ៊ុនគឺយើងព្យាយាមបំពេញនៅរាល់តម្រូវការដែលផ្សារទំនើបក៏ដូចជាម៉ាកធំធំដែលគាត់តម្រូវមកយើងនឹងគឺយើងព្យាយាមបំពេញទៅគាត់តាំងពីចោបផតាំងពីសម្បកវិកសបអីហ្នឹងគឺសុទ្ធតែត្រូវទៅតាមតម្រូវការរបស់គាត់ទាំងអស់ហើយមួយទៀតខាងខ្ញុំបច្ចុប្បន្នគឺខ្ញុំត្រូវសម្រួលខ្លួនឯងជាក្រុមហ៊ុនផលិតបាទអញ្ចឹងខ្ញុំត្រូវតែផ្ដោតខ្លួនឯងខ្លាំងផលិតហើយខ្ញុំកាត់ចំណាយនឹងមកផ្នែកទៅឲ្យក្រុមហ៊ុនដែលគាត់ធ្វើការចែកចាយផលិតផលរបស់ខ្ញុំវិញអញ្ចឹងតែនេះគឺខ្ញុំផ្ដោតសំខាន់តែធ្វើម៉េចខ្ញុំផលិតផលរបស់ Navita ឲ្យកាន់តែមានគុណភាពហើយបរិមាណចែកចាយទៅតាមតម្រូវការដោយយើងទុកលទ្ធភាពទីផ្សារនេះទៅឲ្យដៃគូចែកចាយរបស់យើងវិញសូមអរគុណគេតើតើតម្លៃអីអាចកັບពីធិបនេះយ៉ាងម៉េចដែរជាមួយរបស់ពីទីអាកានៅ Eon អញ្ចឹងណានិយាយថាដូចផលិតផលដូចគ្នាដូចមាននេះអញ្ចឹងទៅបោះចុះប៉ុនតម្លៃជាមួយនៅខាងយើងនេះយ៉ាងម៉េចមានកម្រិតនេះទេបាទសូមអរគុណសម្រាប់សំណួរនេះចំពោះតម្លៃគឺប្រគួតប្រជែងខ្លាំងមែនទែនជាមួយនឹងផលិតផលនាំចូលគឺខ្ញុំហ៊ាននិយាយថាទាំងគុណភាពហើយនិងតម្លៃគឺយើងល្អជាងផលិតផលដែលនាំចូលពីថៃបាទឧទាហរណ៍ដូចយើងឈូសជាងយើងតិចជាងបាទតម្លៃយើងល្អជាងទាបជាងគេដល់ការប្រមូលមកវិញដូចថាក្នុងមួយខែលក់បានប្រមាណតែតម្លៃនឹងមិនដែរការរហូតឬក៏មិនដូចយ៉ាងម៉េចបាទសូមអរគុណបងសម្រាប់ចំណងមួយនេះសម្រាប់ទិន្នន័យគឺយើងកើនឡើងហើយបងជាក់ស្ដែងគឺមានតែដាច់ stock បាទដាច់ stock គឺខ្ញុំអត់ទាន់ refill stock ទៅកាន់សាទៅលើបានតាំងពេលវេលាទេជាក់ស្ដែងមានដៃគូចែកចែករបស់ខ្ញុំនៅទីនេះស្ដាប់បាទគឺគាត់តើរំអុក stock ខ្ញុំរហូតដោយសារតើតម្រូវការគឺគាត់សម្រាប់ចូលមកច្រើនហើយមែនតើគឺខ្ញុំផ្ដោតទៅលើទីផ្សារនាំចេញខ្លាំងអញ្ចឹងទៅគឺរឿងរយាបន្តិចសម្រាប់ការចែកចែកនៅក្នុងស្រុកបាទអរគុណចាបងមានចម្ងល់2-3ចំណុចដែរទី1ឃើញអូនដាក់នៅក្នុងនឹងថាគ្មានបន្ថែមស្ករគ្មានបន្ថែមពណ៌ហ្នឹងបងទទួលយកបានប៉ុន្តែគ្មានបន្ថែមសមត្ថភាពរក្សាទុកនៅក្នុងនោះបងអូនបានបដូរពីកឡដែកទៅកឡកឡថ្មទៅកឡកៅទៅកឡដែកអញ្ចឹងមកកឡដែកអត់ដាក់សារធាតុរក្សាទុកធ្វើឲ្យយើងអាចទុកបានអញ្ចឹងហ្នឹងមួយចំណុចទី2បងឃើញថាយើងនាំចូលស្វាយត្រាប់ស្វាយពីថៃមកតែនៅក្នុងតារាងរបស់អូនគឺស្វាយថាយើងសញ្ញាកងត្រាជាមួយនឹងថៃបែរជាថៃប្រមូលទិញយើង10តោនទៅវិញក្នុងរយៈពេល6ខែចុងក្រោយនេះជាសំណួរទី2ដែលបងមិនយល់ហើយសំណួរទី3បងចង់ថាបើឃើញយើងរីកចម្រើនទៅតែមិនដល់2ឆ្នាំផងយើងរីកចម្រើនខ្លាំងដល់ថ្នាក់នឹងអញ្ចឹងចុះការគ្រប់គ្រងចង្វាក់ផលិតកម្មហើយនឹងគុណភាពទាំងអស់ហ្នឹងនឹងការចែកចាយហ្នឹងតើអូននឹងគ្រប់គ្រងរបៀបម៉េចចាអរគុណបាទសូមអរគុណសម្រាប់សំណួររបស់បងគឺពិតជាល្អខ្លាំងមែនតើអញ្ចឹងខ្ញុំសូមឆ្លើយនៅសំណួរទី1តកតងជាមួយនឹងការដែលយើងមិនដាក់សមត្ថភាពរសាទុកនេះគឺចំពោះតែផ្នែកដំណាប់ទេបាទចំពោះតែផ្នែកដំណាប់ទេដែលយើងមិនធ្វើការដាក់នៅសារធាតុរសាទុកគឺយើងមានបច្ចេកទេសយើងក្នុងការដកយកនៅសំណើមហើយបច្ចេកទេសនៃការវិខ្ចប់ទៀតគឺយើងបានសិក្សាច្បាស់លាស់ថាយើងបើកវាក់ឈូមសំណើមវាអស់ប៉ុណ្ណាបើកការសម្ងួតអស់សំណើមប៉ុណ្ណាយើងបើកវាក់ឈូមរសាទុកធានាថាមិនឲ្យមានសំណើមចូលទៅធ្វើឲ្យផលិតផលយើងខូចទេអញ្ចឹងចំពោះដំណាប់គឺយើងមិនដាក់សមត្ថភាពរសាទុកទេតែខ្ញុំទទួលស្គាល់ចំពោះមានកៅនេះគឺយើងដាក់សមត្ថភាពរសាទុកប៉ុន្តែការដែលយើងដាក់សមត្ថភាពរសាទុកនេះគឺនៅក្រោមកម្រិតអនុញ្ញាតហើយខ្ញុំមានធានាថាការដែលយើងដាក់សមត្ថភាពរសាទុកនៅក្នុងកៅនេះគឺទៀបជាងផលិតផលនាំចូលឆ្ងាយមែនទែនពីព្រោះបើសិនជាខ្ញុំដាក់ខ្លាំងវាមិនអាចធ្វើឲ្យមានកៅរបស់យើងពេលដែលកោះមកបរិភោគវាមានរសជាតិដូចមានស្រស់ទេបាទអញ្ចឹងភាពខុសគ្នារវាងផលិតផល Navita ហើយនិងមានកំប៉ុងដែលនាំចូលគឺខុសគ្នាទៅលើរសជាតិដោយសារតើការដែលយើងដាក់សមត្ថភាពរសាទុកនោះគឺទៀបជាងកម្រិតដែលគេអនុញ្ញាតឆ្ងាយមែនទែនបាទសូមអរគុណហើយចំពោះសំណួរទី2ខ្ញុំសូមឲ្យបងជួយបញ្ជាក់បន្តិចពើហៀងភ្លេចណាប្រទេសថៃយើងនាំស្វាយពីថៃតែបើជាថៃទិញពីអូនវិញរយៈពេល6ខែ10តោនហ្នឹងបាទបាទជាក់ស្ដែងប្រទេសថៃគឺគាត់មានទីផ្សារច្រើននៅលើពិភពលោកគឺគេស្គាល់គាត់ច្រើនតែដែលភ្ញៀវទៅទិញគាត់គឺគាត់អត់អាចផ្គត់ផ្គង់ឲ្យភ្ញៀវគាត់បានទេអញ្ចឹងហើយគាត់ត្រូវត្រឡប់មករោងខាងយើងវិញដើម្បីឲ្យយើងជួយផ្គត់ផ្គង់ជាផលិតផលតែកម្ដារសម្រាប់ឲ្យនាំចេញទៅកាន់ប្រទេសគាត់វិញប៉ុន្តែផលិតផលនេះពេលដែលនាំចេញទៅគឺច្បាស់ជា Made in Thailand បាទប៉ុន្តែយើងនឹងធ្វើការផ្លាស់ប្ដូរម្ដងបន្តិចម្ដងបន្តិចដើម្បីធ្វើយ៉ាងណាឲ្យផលិតផលរបស់យើងគឺនឹងនាំចេញទៅក្រៅ Made in Cambodia ជាពិសេសផលិតផលដែលខ្ញុំនាំចេញទៅប្រទេសជប៉ុនគឺ Made in Cambodia បាទសូមអរគុណសូមបងជួយសួរសំណួរទី3សំណួរចុងក្រោយគឺចង់សម្ដៅទៅលើការរីកចម្រើនរយៈពេល1ឆ្នាំជាងនោះឃើញរីកស្ទុះលឿន
นยังช่างมันสั่งจะเติมมุกเตี้ยให้จังปังรีปังรีแคลงปังรีโรงจ่ายยังช่างการกรุบกรองยังไม่ได้จ้าบ้าสมองคนน้องปัจจุบันคือยังปัจจัยชุดการหลบบ้านนั่งแมนคือพี่ก็สมรภูมิมองคังนาบิตาชรันปัจจัยยังปุ่มมีนลาตะเพียบขนมการกดกงควาเตอร์ตามดมรายการบกวาดบานเตะปีปลุ้ยเพียงเติมแต่จับดาวมาเชียงปีชนะมันจังปริมาณในการผลัดบักเนื้อเนื้อมีนกับหนอนในลอยปัจจัยขนมเป็นนี่คือยังกลุ่มปงใต้ปุ่มริกไลผลัดบะยังไงยังหนึ่งมีโรงจัดไม่ได้สร้างซ้อนหอยในขนมขายปีบาดได้ยังสมโพธิโรงจัดไม่จมูกหนึ่งการผลัดคือหนึ่งมีการการล้างมือวิ่งเตี้ยจมูกการกบกรงตะเลอคอยที่ยังมีนะเนี่ยจุ่มเนียนปัจจัยกับเต็กชูเอ็กชูซีบะยังเฉพาะล็อกให้รวมต่างเทียมบ้านก็ยังหนึ่งโจรวมโรงการเธออย่างหน้าอาภิวัตหนึ่งการใช้ปัจจัยพอระบายยังไงบางการตลอดมันจะตัวออเดอร์ชราให้ทุกคนเติมไว้กันได้ยังเป็นใบสำนวนสูมาดองฉลายมวยไพลเชอร์ถึงอ้อนั้นดำคลุนไอ้เต็งบีกาสิกอปะเอาคนบอกไพลเชอร์นั่นคือยังมีจุดการต่อคลุนเพราะให้ขยมจอกองตราจมวยหนึ่งกาสิกอนั่งสมาคมเพชรานั่นดอกบอลเนาะไปเล่นให้นักหลับหนักเหมือนโดนยูเกตก็ยูออกันในปัจจุบันคือยังหลับตอนยูเกตยูออกันในเตะคือยังกวาดดำต่อตามแบบธรรมดาใส่ก็ติงนะปะใส่ก็ติงนะตีปีสักการจมวยสกอตีไลชีตกาสิกามไอบัตบองเลยปัจจุบันคือยังมีจอมโอยูจมวยนั่งสกอตวิชไลชีตบัตบองนำไปอนุญาตเอาหนีสักกอดจอมสักซาปีอาชีพกรรมก็โดยจิกาไก่ชนายในขนมกะไหลพยุงต่อผมได้สมรติใบจงไกรปัจจุบันนั่งเมียนนันยกาปีตีมวยเกวิโยธาอาโฮไพลเชอร์สระล้อเชียงอากระปองไอมวยเต้อากระปองเวสรัวไปจับยังเธอไม่เอาลูกดักบ้าสมอคุณบองจะมาให้หอบซ้อล้อเชียงมาผัวเมียนเธอการไก่ชนายคนใต้น่ะไปได้ผมโมพอจนคือยังบบะนั่งเอากวาดสมรภูมิหน่วยอยากเปย์ใครอ่ะบ้าใจยังเธอแต่ทวีการไก่ชนายไอมวยเต้การไก่ชนายคือยังมันไอเธอการไก่ชนายทำอะไรบ้างไอทวีอย่างน่าเธอกำหนดโยรู้จุดมวยเด็กกวาดโจจับใจยังไก่ชนายให้เอาไปงานจึงกวาดหอบซ้อเตี๋ยให้เมียนเพียงงี้สรัวเตี๋ยบ้าสมอคุณอ๋ออันนี้สุขใครอุ้นมันจมจีกัมพลดำตาเลยบ้านจมจีกัมพลดำตาไอ้อะตอมในประชุมปริจกรรมหรือมือคือยังมันก็ต่างอ๋อต่างกระทรวงอุตสาหกรรมต่างกระทรวงพาณิชยกรรมโน่มันตีพาณิชยกรรมประเดิมมือกระทรวงพาณิชยกรรมคือยังจะไปกระทรวงอุตสาหกรรมนั่งกระทรวงพาณิชยกรรมโอเคป่ะมือเตียนยังเคยเมียนประหลัดสไฟท์นอตประการนี้ละห้องจานหมกมันเนี่ยปัจจุบันคือยังเมียนประหลัดจานหมกไอ้ดำใต้ไม่ใช่ผลิตภัณฑ์ก็ได้ยังได้ลดระดับสารป่ะปัญหามือนะจันนันยังเก๋จันนันยังเก๋คือเมียนกายไปเลยในคลองสลบปัญหาการน้อมจังคือสักการเนี่ยโอเคป่ะสักไงประหลาดเนี่ยนะจบไอพีเอเมียนไอพีเอเนี่ยปัจจุบันคือยังมีคนแลบต่อคล้วนอตอนมีโดยไอดอมมีภาษาเต้เป็นแต่ภาษาเชียร์เงี้ยในญี่ปุ่นก็ดำเนินยังเธอการแต่มาจนวนโดยเชียร์ตัวต่อแพลตฟอร์มเตะตรงจมูกหนึ่ง SO2 นั่นคือยังมีแลบไอกระจนเปิดรับหมดนะรับข้างหน้าเป็นรับไอกระจนนั่นอัดจำชั่วโมงได้ดอมสมัครเชียร์สักอย่างจำอะไรต่อมีไอพีเอนะอตอนมีเนี่ยโอเคบอกมีไอพีเอไม่นอมใจจะรู้ปัจจุบันคือยังมีทางอาศัยแต่เลิกเงี้ยภาษาเชียร์ก็เปิดจิตจังเต็งมาเยอะคือก็หนังโรมาโชว์บายอย่างนั้นนำไปช่วยสมรู้เยอะยังปัจจุบันเด็กย่อมคือย่อมอัตตอนมีห้าสับติบนใต้ย่อมเราแต่งย่อมเจงบ้างคือย่อมแต่เตะรอปาร์ตไม้เด็กกอดดมเรือยังเตะบ้างในเช้าเราไปเด็กย่อมเตะรอปาร์ตไม้ตอนนั่งปีกรมคนเตะไอ้กันบ้างโอเคมีครูมีปราชญ์ชูอาโค้ดพอสเปียร์ในการกำจีนไหนชูอาโค้ดข้างกระทรวงชูอาโค้ดพอกระทรวงพอสเปียร์ในการกำจีนมีมาตราไหนอัตตอนมาตราโอเคขอบคุณจันบ้างบ้าสมองคนเราไปเจงให้มาเซ็นเซ็นด้วยการที่กันได้บ้างปฏิกรรมที่ดีเยือนนั่งสมระจะเป็นไรดอกในตุสันบนนั่งบรรทอนไปจุดไปแข่งรีจำนวนตามโบเฟต